హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సిరిలయ్య వంటలు. ఈరోజు సిరిలయ్య వంటల్లో వెజ్ బిర్యానీని ఎలా తయారు చేసుకోవాలో చూద్దాం. ఈ వెజ్ బిర్యానీని కుక్కర్లో చాలా సులువుగా పొడి పొడిగా రుచికరంగా తయారు చేసుకోవచ్చు. వెజ్ బిర్యానీ కోసం నేను ఇక్కడ 1.5 కప్పు బియ్యాన్ని తీసుకున్నాను. నేను ఇక్కడ మనం రెగ్యులర్గా తీసుకునే బియ్యాన్నే తీసుకున్నాను. వీటిని శుభ్రంగా 2-3 సార్లు కడిగి పెట్టుకోవాలి. ఇక్కడ మసాలా కోసం ఒక మిక్సీ జార్ తీసుకొని అందులో కొద్దిగా అల్లం వెల్లుల్లి, 10 జీడిపప్పులు, కొద్దిగా పచ్చి కొబ్బరి వేసుకోవాలి. మీరు ఇక్కడ పచ్చి కొబ్బరికి బదులుగా ఎండు కొబ్బరి వేసుకున్నా పర్వాలేదు. దీని అంతటిని కూడా ఇలా మెత్తగా మిక్సీ చేసుకోవాలి. ఇప్పుడు బిర్యానీ కోసం స్టవ్ ఆన్ చేసుకొని కుక్కర్ పెట్టుకొని అందులో 1 స్పూన్ నెయ్యి, 4 స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఆయిల్ కాస్త వేడెక్కాక ఇందులో హోల్ గరం మసాలా, 5 పచ్చిమిర్చి, సన్నగా పొడువుగా కట్ చేసుకున్న ఒక ఉల్లిపాయని వేసుకొని వీటన్నిటిని కూడా 1 నిమిషం పాటు వేయించాలి. ఉల్లిపాయలు కాస్త వేగాక ఇందులోనే కొద్దిగా జీడిపప్పు వేసుకొని వీటిని కూడా వేయించాలి. చూసారా, ఇక్కడ ఉల్లిపాయలు కాస్త వేగాయి. ఇలా వేయించుకున్నాక ఇందులోనే మనం మిక్సీ చేసి పెట్టుకున్న మసాలా ముద్దని 2 స్పూన్స్ వేసుకొని దీనిని పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. 2-3 నిమిషాల పాటు వేయించుకుంటే ఇక్కడ మసాలా ముద్దంతా బాగా వేగిపోయింది. ఇలా వేయించుకున్నాక ఇందులోనే కొద్దిగా బంగాళాదుంప ముక్కలు, క్యారెట్ ముక్కలు, టమాటా ముక్కలు, పచ్చి బఠానీ, కొద్దిగా స్ప్రింగ్ ఆనియన్స్ వేసుకోవాలి. ఇలా మీకు వీలైన ఏ వెజిటబుల్స్నైనా కూడా వేసుకోవచ్చు. ఇలా అన్నిటినీ వేసుకున్నాక మనం వేసుకునే వెజిటబుల్స్ అన్నిటినీ కూడా 3-4 నిమిషాల పాటు వేయించాలి. ఇక్కడ మనం వేసుకునే వెజిటబుల్స్ అన్నీ కూడా కాస్త వేగాయి. ఇలా వేయించుకున్నాక ఇందులో రుచికి సరిపడా ఉప్పు, 1 స్పూన్ కారం, 1 స్పూన్ ధనియా పౌడర్, 1 స్పూన్ గరం మసాలా వేసుకోవాలి. మనం వేసుకునే ఈ మసాలాలన్నీ కూడా ఈ ముక్కలకు బాగా పట్టేలా కలపాలి. ఇలా కలుపుతూ మరొక నిమిషం పాటు వేయించాలి. ఇలా వెజిటబుల్స్ అన్నిటినీ కూడా బాగా వేయించుకున్నాక ఇందులో కడిగి పెట్టుకున్న బియ్యాన్ని వేసుకోవాలి. నేను ఇక్కడ మనం రెగ్యులర్గా వండుకునే బియ్యాన్నే తీసుకున్నాను. ఇలా బియ్యం అంతటిని వేసుకున్నాక ఈ బియ్యాన్ని కూడా 1 నిమిషం పాటు వేయించాలి. దీని అంతటిని బాగా కలుపుకొని 1 నిమిషం పాటు వేయించుకున్నాక ఇందులో బియ్యానికి సరిపడా వాటర్ని వేసుకోవాలి. నేను ఇక్కడ 1.5 కప్పు బియ్యం తీసుకున్నాను కనుక 3 కప్స్ వాటర్ని వేసుకుంటున్నాను. ఇందులోనే కొద్దిగా కొత్తిమీర తురుము కూడా వేసుకొని బాగా కలుపుకోవాలి. మీరు ఒకవేళ బాస్మతి రైస్ తీసుకున్నట్టుగా అయితే 1/2 కప్పు వాటర్ని తగ్గించి వేసుకోండి. ఇలా దీని అంతటిని బాగా కలిసేలా కలుపుకున్నాక కుక్కర్ మూత పెట్టుకొని మీడియం ఫ్లేమ్లో పెట్టుకొని 3 విజిల్స్ వేయించుకుంటే బిర్యానీ బాగా ఉడికిపోతుంది. నేను ఇక్కడ 3 విజిల్స్ వేయించుకొని స్టవ్ ఆఫ్ చేసుకున్నాను. ఒక 10 నిమిషాల పాటు కుక్కర్ చల్లారాక మూత తెరిచి చూద్దాం. చూసారా, ఇక్కడ వెజ్ బిర్యానీ పొడి పొడిగా బాగా ఉడికిపోయింది. ఎంతో సులువుగా తయారు చేసుకునే ఈ వెజ్ బిర్యానీ లంచ్ బాక్సులకు కూడా చాలా బాగుంటుంది. దీనిని రైతాతో సర్వ్ చేసుకుంటే చాలా బాగుంటుంది. మీరు కూడా ఒకసారి ఈ విధంగా ట్రై చేయండి ఫ్రెండ్స్. మీకు కనుక వీడియో నచ్చినట్టుగా అయితే వీడియోని లైక్ చేసి షేర్ చేయండి. అలాగే సిరిలయ్య వంటల ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉండే బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేయండి. మరో రెసిపీతో మీ ముందుంటా. బాయ్.